วันว่างๆ แม่ญิงควรจะเยียะหยังเจ้า นวดหน้าดูแลตั๋วเก่า เครื่องมันกระตุ้น แล้วก็นวดยกไปเลยเจ้า อันนี้จะมีสามโหมดนะเจ้า โหมดยกกระชับตี้ข้าเจ้าใจ๊อยู่เนี่ย ยกเข้าไปมันยก ยิ่งเฮาอายุเยอะมันก็จะหย่อนคล้อย เฮาก็ยกเข้าไป มันก็จะกระตุ้น มันคล้ายๆ ว่าปล่อยคลื่นอะ จืดๆๆๆ เข้าไปในอันผิวเฮาอะเจ้า มันมีสามเลเวล ข้าเจ้าใจ๊เบอร์ 2 เนาะ สีนี้นะ สีแดงอันนี้คือจะผลักหมู่วิตามิน ทรีทเมนต์ต่างๆ เวลาเฮาใส่ เฮาก็นวด นวดบำบัดผิวเฮาจะนี่นะ แล้วก็สีม่วงนี่กระตุ้นคอลลาเจนใต้ผิวหนัง ยิ่งเฮาอายุนักๆ แล้วอะ คอลลาเจนในผิวหนังเฮาอะ มันจะน้อยลง มันก็เฮาไปกระตุ้นก๋านสร้างใหม่ ผิวเฮาก็จะอิ่มจะฟูขึ้นนี่กะ วันนึ่งเฮาทำสามสเต็ปนี่นะ ก็ได้ หรือใผจะยก วันนี้จะยกกระชับ เวลาเฮาทาสกินแคร์ต่างๆ เฮาจะใจ๊โหมดผลักสกินแคร์ก็ได้ หรือแหมวันเฮาจะกระตุ้นสร้างคอลลาเจนก็ได้ แต่ข้าเจ้าถ้าวันไหนมีเวลาวันหยุด ข้าเจ้าก็จะทำทั้งสามโหมดเลยอะกะ แล้วก็เยียะไป มีเวลาดูแลตั๋วเก่า ปลอบประโลมตั๋วเก่าไปเนาะ ฮักดูแลคนอื่นมานักละ เถิงเวลาตี้เฮาต้องมีเวลาวันนึ่งมานั่งฮักและดูแลตั๋วเก่าอะกะ อยากสนับสนุนแม่ญิงกู้คน บ่ว่าจะอายุเต้าใดนะเจ้า หื้อฮักและดูแลตั๋วเก่าเนาะ อย่างน้อยเนี่ย เฮาก็จะได้ภาคภูมิใจ๋ในตั๋วเก่า คนอื่นนะ ผู้จายนะ แฟนกู้ฮัก เปิ้นบ่ฮักบ่ใส่ใจ๋เฮา จ้างเขา เฮาฮักตั๋วเก่าก็ปอแล้วเนาะ อันนี้คือคติของข้าเจ้า ข้าเจ้าอยากเป๋นแรงบันดาลใจ๋หื้อแม่ญิงกู้คนเนาะ บ่ว่าอายุเต้าใด 50 60 70 กู้คนมีสิทธิ์ฮักตั๋วเก่า กู้คนมีสิทธิ์งามในแบบของตั๋วเก่าเจ้า โอเค นวดหน้าต่อ